खतरनाक। क्या बोलते हो जब तू ब्रेक फेल है क्या अरे भाई इधर देखो एक बार उसको వికీకి ఏదో ప్రాబ్లం అండ్ బ్రీతింగ్ ప్రాబ్లం నడుచుకుంటూ వచ్చాడు కదా. ఓకే నా గ్లౌస్ కింద పడ్డప్పుడు నేను ఇట్లా డైరెక్ట్ కింద కూర్చుంటా, ఇట్లా లేస్తా డైరెక్ట్. తల డైరెక్ట్ కిందికి తీసుకోకూడదు, తీసుకుని అనుకో ప్రెషర్ డైరెక్ట్ ప్రెషర్తో మనం మీదకి వస్తాం. ఇట్లా లేచినప్పుడు కూడా మనకు బ్రీతింగ్ ప్రాబ్లం అవుతుంది. పేషెంట్ అయితే బ్రీతింగ్ కోసం అని చెప్పి వెళ్ళిపోయి ఇస్తున్నాడు అనమాట అందరికి. దొబ్బు దొబ్బు. ఇది ఒక రిక్వెస్ట్ మీ అందరికీ, ప్లీజ్ స్కిప్ చేయకండి వీడియోని. స్కిప్ కెమెరా రోలింగ్ యాక్షన్. हम लोग एक साथ वहाँ पे रख देंगे. 1 2 3 4 5 6 7 8 8 चाय 9 चाय. ओके एंड स्नो कैप माउंटेन्स. गुड मॉर्निंग फ्रॉम रंगदूम. चाय ब्रेक, द सेट बिस्किट ब्रिटानिया मैकविटीज डाइजेस्टिव 3% एक्स्ट्रा. గుడ్ మార్నింగ్ ఫ్రమ్ రంధూమ్లో నైట్ స్టే చేసాం. టెంపరేచర్ మాత్రం ఘోరంగా. ఒక స్క్రీన్ షాట్ చూపిస్తాను మీకు, 1 సెకండ్. నిన్న నైట్ -8. సో నిన్న నైట్ -8 ఉండే. మన అర్లీ మార్నింగ్ 3 o'clock లేచి మా బైక్ మేము వార్మప్ చేసాము. వార్మప్ చేసి కొంచెం జర ఇప్పుడు మార్నింగ్ స్టార్ట్ అయినాయి, లేకపోతే మా బైక్ చుక్కలు చూపిస్తున్నాయి మాకు. సో అందుకే ఇప్పుడు అంతా సెట్, ఫ్రెష్ అప్ అయినాం. హోటల్ వాళ్ళతోన కొంచెం వేడి వాటర్ తీసుకొని ఓన్లీ జస్ట్ ఈ పోర్షన్ ఉందా, ఈ పోర్షన్ ఒకటే వాష్ చేసుకున్నాము. ఎందుకంటే అంతా డేరింగ్ మా లోపల లేదు వెళ్ళి స్నానం చేయడానికి. -8 టెంపరేచర్లో అసలు చేతిలో పని చేయట్లేదు, అంత ఘోరంగా ఉంది. నా ఇంకా మీకు స్నో ఉంది, అది చూపిస్తాను ఫస్ట్. ఇది చూడండి, ఈ స్నో అండ్ ఈ స్నో క్యాప్ మౌంటైన్స్. అండ్ ఈ వెనకాల మీకు అనిపిస్తుంది నార్మల్గా నేను ఇట్లా బ్లాగ్ చేస్తున్నాను కొరకు లైట్గా ఉండొచ్చు అనుకుంటారు, బట్ ఇక్కడ అండ్ ఇక్కడ చూపిస్తాను. ఇప్పుడు ఇది ఆపోజిట్ సైడ్ చూడండి, మనం ఈ రూట్లో వెళ్తాము. అండ్ నిన్న మనం వచ్చిన రూట్ ఈ రూటు. సో అందుకే ఇక్కడ చాలా 3 feet వరకు స్నో ఉందంట రోడ్ పైన. సో అందుకే ఇప్పుడు మనకు ఆ పెద్ద టాస్క్ ఉంటుంది. సో ఈరోజు మనం డే 11లో మనం ఉన్నాం రంగదూమ్ నుంచి మనం వెళ్తాం పాదోంకి వెళ్ళడానికి ఈ నుంచి 110 kilometer డిస్టెన్స్ ఉంది. మ్యాక్సిమం 3 to 4 hours కావాలి రీచ్ కావడానికి. బట్ అంతా డిపెండ్ ఉంది మన ఈశ్వర్, మన దేవుని మీద. ఎందుకంటే ఒకవేళ ముందర స్నోఫాల్ వస్తే మనం మధ్యలో స్టక్ అవుతాం. 60 to 70 kilometer డిస్టెన్స్లో ఎలాంటి విలేజ్ లేదు, ఎలాంటి జనాలు లేకుంటారు మనకు హెల్ప్ చేయడానికి. మధ్యలో మనం స్టక్ అయితే ఇంకా కథం. అండ్ మన వాళ్ళందరూ రెడీ అవుతున్నారు. లగేజ్ మొత్తం నా ఇంకా కనిపిస్తుంది. లగేజ్ మొత్తం నిన్న నైట్ యాజ్ ఇట్ అట్లనే బైక్స్ మీద పెట్టాం. ఎవరు డేరింగ్ చేయలేదు, లగేజ్ తీసి లోపల పెట్టాల్సిన అంత డేరింగ్ ఎవరు చేయలేదు. ఎందుకంటే నిన్న వచ్చిన తర్వాత టెంపరేచర్ చాలా ఘోరంగా ఉన్నాయి. -2 ఉన్నాయి. బట్ నైట్ -4 -5 -8 వెళ్ళిన తర్వాత ఎవరు రూమ్కి వెళ్ళి బయటికి రాలేరు. సో నిన్న వీడియో ఎడిటింగ్ కోసం నాకు కొంచెం టైం దొరికింది. సో 3 videos ఎడిట్ చేసి అప్లోడ్ చేసేసాను, అవి మీకు వచ్చేస్తాయి. అండ్ ఇన్స్టాగ్రామ్లో నా లైవ్ స్టోరీస్ ఉంటాయి, అవి మీరు షేర్ చేసుకోండి. ఇప్పటివరకు మీరు ఈ నుంచి మనం వెళ్ళిపోదాం. వెళ్ళే ముందు మీకు ఒక విషయం అడుగుతాను, ఎలా ఉన్నారు అందరు? బాగున్నారా? నేను కూడా చాలా బాగున్నాను. సో వెల్కమ్ బ్యాక్ టు అనదర్ సెషన్, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. డే 11 రంగదూమ్ టు పాదోం జన్స్కార్ లదాఖ్ ఎక్స్ప్లోర్ చేస్తున్నాము. ఇంకా లేలో మనం ఎంటర్ కాలేము. సో ఓన్లీ ఫస్ట్ లదాఖ్ ఎక్స్ప్లోర్ చేస్తున్నాము. దీనిలో కూడా సస్పెన్సెస్ ఉన్నాయి, చాలా ప్రాబ్లమ్స్ ఉన్నాయి ముందల. అండ్ గ్రూప్ విషయంలో నిన్న మీతో ఒక విషయం షేర్ చేద్దాం అనుకున్నా. నాతో వచ్చిన రైడర్స్ అందరూ రవి కానీ, బన్నీ కానీ, మనీ కానీ, అండ్ లేకపోతే శ్రీకాంత్ కానీ, వీళ్ళందరూ కొత్త రైడర్స్ ఉన్నారు. నాకు కొంచెం భయం అనిపిస్తుంది, ఎందుకంటే జన్స్కార్ అంత ఈజీ టాస్క్ లేదు. ఎక్స్పీరియన్స్ రైడర్ నేనున్నాగా, సాగర్ ఉన్నాగా, మాకే చాలా రిస్క్ అనిపిస్తుంది. లోపల కొంచెం భయం కూడా ఉంది, వీళ్ళని ఎట్లా తోలుకొని పోవాలి. ఎందుకంటే నిన్న స్లషీ రోడ్స్ ఉన్నాయి అండ్ నిన్న ఆఫ్ రోడింగ్ కూడా ఉన్నాయి. నాకు కొంచెం భయం అనిపించింది, ఇన్ కేస్ ల్యాండ్ స్లైడ్ అయితే ఎలాంటి ఇబ్బంది అయితే ఏం చేయాలి ఏం లేదు. ప్లాన్ బి ఉంది మనతోన, బట్ ప్లాన్ బి వరకు నేను వద్దనిపిస్తుంది. ప్లాన్ బి ఏంటంటే రిటర్న్ వెళ్ళి రావడం జన్స్కార్ నుంచి, పాదం నుంచి మళ్ళీ కార్గిల్. ఎందుకంటే పాదం టు కార్గిల్ రోడ్ బాగుంటుంది, బట్ పాదం నుంచి మనం లామయూరు వెళ్తాం కదా, వెళ్ళే రూటు, అది చాలా చాలా అంటే చాలా రిస్కీ. దాని గురించి కొంచెం భయం ఉంది. తో వీళ్ళకు ఎవరికి చెప్పలేదు ఆ రోడ్స్ గురించి వివరాలు, నేను ఎవరికి ఇవ్వలేదు. తో నాకు కొంచెం లోపల భయం అనిపిస్తుంది వీళ్ళని ఎలా తోలుకొని పోవాలని. తో గ్రూప్ లీడర్ అన్నప్పుడు కొంచెం భయం అనిపిస్తుంది. నైట్ వికీ అంటున్నాడు ఎందుకు పడుకోలేరు, నైట్ నిన్న 3 గంటల వరకు నాకు నిద్ర రాలేదు. ఇదే ఆలోచన చేసుకుంటూ నేను నైట్ అలా ఉన్నా. తో నైట్ వికీ లేచిన తర్వాత అడిగాడు, అరే కాదురా కొంచెం జర
నెక్స్ట్ టార్గెట్ ఉంది కదా మనకి, కొంచెం జర రిస్క్ ఉంది. కొత్త రైడర్స్ని ఎలా తీసుకోవాలంటే అర్థం చేసుకుంటే కానీ మన అందరం ఉన్నాం కదా సెట్ చేస్తామన్నారు. తో సపోర్ట్ ఉన్నప్పుడు టీంలో ఉన్న మెంబర్స్ సపోర్ట్ చేసినప్పుడు మనకు బాగా అనిపిస్తుంది. బట్ టచ్ హుడ్ ఏం కాకూడదు, అదే నేను కోరుకుంటున్నా. అండ్ కొత్త రైడర్స్కి కూడా అంతగానం ఎక్స్పీరియన్స్ నేను ఇచ్చాను, అంతగానం నేను ట్రైనింగ్ ఇచ్చాను. ఘాట్ సెక్షన్ ఎలా డ్రైవ్ చేయాలి, కర్ రోడ్స్లో ఎలా డ్రైవ్ చేయాలి, తర్వాత ఇండికేషన్ ఎలా ఇవ్వాలి. తో వితౌట్ వేస్టింగ్ టైం మనం బైక్ కాడ వెళ్దాం. ఇది మొత్తం మీకు సోదే అనిపిస్తుంది, బట్ ఈ విషయాలు నేను మీతో షేర్ చేద్దాం అనుకున్నాను, అందుకే మీతో షేర్ చేసుకుంటున్నా. తో థ్యాంక్ యూ సో మచ్ విన్నందుకు వితౌట్ స్కిప్ చేసి. తో ఇప్పుడు మనం డైరెక్ట్ కలుద్దాం బైక్ కాడ. तो నైట్ రంగూమ్లో స్టే చేసాం. రంగూమ్ గెస్ట్ హౌస్ ఇది మనది. అండ్ ఇది రంగూమ్ చెక్ పోస్ట్. ఇది ఒకే హోటల్ ఉంటుంది ఇక్కడ రోడ్ మీద. ఆడ నిన్న మనం స్టిక్కర్ కూడా పెట్టేసాం, మన క్లబ్ స్టిక్కర్. అండ్ అంతా సెట్. క్లైమేట్ ఇంతకుముందు ఎండ ఉన్నాయి, ఇప్పుడు మళ్ళీ చేంజ్ అయింది. మనం వెళ్ళాల్సిన ప్లేస్ అక్కడ, అందుకే అక్కడ క్లియర్గా ఉన్నందుకు మనం వెళ్ళిపోతున్నాం. పోలీస్ చెక్ పోస్ట్ కాడ అడిగినాం, ఇక్కడ ఉంది పోలీస్ చెక్ పోస్ట్. అతనికి అడిగితే అతను అన్నారు వెళ్ళిపోండి, నో టెన్షన్, ముందర వెదర్ క్లియర్గా ఉంది, బట్ జాగ్రత్త, స్నోఫాల్ అయితే ఏం లేదు, కొంచెం జర ఆఫ్ రోడింగ్ ఉంది అన్నారు. చలో రైట్. అక్కడ పైన మనకు రెయిన్బో కనిపిస్తుంది, రెయిన్బో. సో 7 కలర్స్. కెమెరాలో తెలీదు క్లీన్గా ఉంటుందా లేదా, బట్ మాకైతే కనిపిస్తుంది క్లియర్గా. నా నైట్ పడిన స్నో టోటల్ మౌంటైన్స్ని కవర్ చేసేసింది. కింద కూడా మనకు స్నో కనిపిస్తుంది, అండ్ రోడ్ మీద కూడా స్నో కనిపిస్తుంది. తో ఇప్పటివరకు అంటే టైం 9-10 అవుతుంది ఇప్పుడు. తో రోడ్ మీద ఉన్న స్నో అయితే అంతగానో కనిపిస్తలేదు, బట్ రోడ్ పక్కన ఉన్న స్నో మాత్రం కంపల్సరీ ఈడు వరకు కనిపిస్తుంది. అండ్ ఈడ కూడా చూడండి, ఈడు వరకు కూడా వచ్చేసింది స్నో. తో చాలా గట్టిగా పడింది నిన్న స్నో మాత్రం. అండ్ ముందర చూడండి ఆ మౌంటైన్ మాత్రం టోటల్ మిల్కీ షేడ్లో కనిపిస్తుంది, మిల్కీ షేడ్లో. వాళ్ళ ముందర స్ట్రైట్గా కనిపిస్తుంది కదా, అది వేరే లెవెల్ ఉంది అసలు. యాక్చువల్లీ జన్స్కార్ నుంచి వచ్చే వెహికల్ అనుకుంటున్నది. రషీ రోడ్ స్టార్ట్ అయినాయి మళ్ళీ. పైకి ఎక్కిద్దాం, ఎందుకంటే పైనుంచి కొంచెం రోడ్ కనిపిస్తుంది. అండ్ లేన్ చేంజ్ చేద్దామా, మిడల్ లేన్ నుంచి వెళ్దాం. ఉత్తర్ రైట్. ఈ మాత్రం అడ్వెంచర్ లేకపోతే అసలు రైడ్లో మజా లేకుంటుంది. హాయ్ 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 హాయ్. ఇక్కడ ప్యానియర్స్ కట్ అయితే కావు. మనోళ్ళు 7 వరకు వచ్చిండు. రైట్, శ్రీకాంత్ అయితే వచ్చిండు. Ay, shabash. Ay, shabash. Ay, shabash. Oh. Aguanta. ఇంకా ముందర మస్తు ఉంటుంది. అసలైన మజా ఇప్పుడు స్టార్ట్ అయింది. ఇప్పుడు కదా స్టెప్ బై స్టెప్. ఇంకా కాలే చెత్త వచ్చిందన్న పెట్రోల్, బండి ఆగిపోతుంది. క్లీన్ చేద్దాం ఆగు. కచరా గయా బైక్ పెట్రోల్ మే బండి ఆగిపోతాం. అయితే ఏం ప్రాబ్లం కదా.
అందరూ చెప్పు చెప్తే ఒక పద్ధతిగా Very nice cement rider. You are looking proper cement rider right now. Thank you. ऐसा लग रहा है सीमेंट लगा हुआ है. क्या बोलते भाई? सही है ना? आप लोगों का नहीं दिख रहा क्या? अरे देखो तुम्हारे लोगों का नीचे से दिख रहा, हमारा नीचे से नहीं दिख रहा. देखो ऊपर से दिख रहा. Okay, done. Done. I am a cement rider. Yes, you are Done. cement rider. Nice one. आज बारिश नहीं है, स्नो नहीं है, इसके लिए आज इतना उड़ रही है. లేదు అందుకు నేను నైట్ పప్పానం తిన్నందుకు నేను అనుకుంటున్నాను, అదైతే తెలియదు. అది తిన్నందుకు నేను కొంచెం ఎనర్జీగా ఉన్నాను అని అనుకుంటున్నాను. ఎందుకంటే 2 ప్లేట్స్ తిన్నాను నేను చపాతీలు ఆమ్లెట్లు ఎంత ఇష్టం ఉన్నా అసలు తినలేదు. కానీ उनको क्या हुआ? అయితే అది వాక్ చేస్తాం కదా మనం, వాకింగ్ చేసినప్పుడు నార్మల్ గా నడవాలి, ఇట్లా ఇట్లా నడవకూడదు. గుర్తు పెట్టుకోండి, ఇప్పుడు వాకింగ్ చేసినా కూడా నార్మల్ ఎగ్దాం ఇట్లే. మాట్లాడినప్పుడు కూడా కొంచెం జర బైక్ బంద్ చేయి, బైక్ బంద్ చేయి. సిమెంట్ రైడర్ బైక్ బంద్ చేయ కదా, ఎందుకు ఆన్ పెట్టినావు? వికీకి ఏదో ప్రాబ్లం అండ్ బ్రీతింగ్ ప్రాబ్లం, నడుచుకుంటూ వచ్చాడు కదా అందుకే. वाटर है क्या? పేషెంట్ అయితే బ్రీతింగ్ కోసం అని చెప్పి ఎల్లిపాయ ఇస్తున్నాడు అనమాట అందరికి. ఇక్కడ అందరు అయితే తిని బ్రీతింగ్ ప్రాబ్లం కోసం అని చెప్పి అందరం అయితే తింటున్నాం అనమాట. విక్కీ బాయ్ ఆన్ ఫైర్ ఆన్వర్డ్స్. ఓకే, నా గ్లోవ్స్ కింద పడ్డప్పుడు నేను ఇట్లా డైరెక్ట్ కింద కూర్చుంటా, ఇట్లా లేస్తా డైరెక్ట్. తల డైరెక్ట్ కిందికి తీసుకోకూడదు, తీసుకున్నాం అనుకో ప్రెషర్, డైరెక్ట్ ప్రెషర్తో మనం మీదకి వస్తాం. ఇట్లా లేచినప్పుడు కూడా మనకు బ్రీతింగ్ ప్రాబ్లం అవుతుంది. బట్ కంపేర్ చేస్తే ఇది బెటర్ ఆప్షన్. డైరెక్ట్ పొంగకుండా విక్కీ అదే తప్పు చేసాడు. బండి పడ్డా కూడా ఏం లేపకండి, బండి పడదనుకో సైడ్కి వెళ్ళేది పడండి, ఏం కాదు. బండి కింద పడగా మనం 5 నిమిషాల తర్వాత లేపుతాము, 10 నిమిషాల తర్వాత లేపుతాము. నువ్వు ఇంకా ఉన్నావు అనుకో హార్న్ కొడతావు, నేను ఇంకా ఉన్నాను హార్న్ కొడతా, లేకుండా మేము చూస్తాం. లేపకూడదు, నార్మల్గా లేదండి. హెల్మెట్ మొత్తం తీయండి, హెల్మెట్ తీసిన తర్వాత అందరం వస్తాము, ఒకరు సపోర్ట్ తీసుకొని బైక్ లేకపోతాం. ఒక్కడు మాత్రం డైరెక్ట్ చేయకూడదు ఒక్కడి నుంచి, ఓకేనా? అన్న రైడర్స్ इन्फॉर्मेशन और ये रोड जो अपना मनाली वाला रोड बंद है. अरे आपल्या सोबत आलते मग एकच काय एवढं पुढे गेले? आप तो हमें वहाँ पे मिले थे ना, कारगिल साथ में ही था ना, जोजिला पास में मिले थे. ब्लूटूथ माइक ढूंढो. कब किस दिन की बात? परसों की बात करें. नहीं क्या వికీ కొంచెం రిలీఫ్ కావాలనుకో వికీ ఎబ్జెట్ నడిపిస్తాడు. అండ్ శ్రీకాంత్కి సింగి షార్ట్ అవుతుంది, అందుకే వాడు నా బైక్ మీద పిల్లనికి వస్తున్నాడు. అంత సీన్ లేదు, అందుకే నీకు उन्हें देखे कंटेंट के लिए क्या बोल रहा? क्या बोल रहा? मैं हमारे को पटरा कहते हैं, इसकी वजह से आपको देना पड़ेगा. पटरा बिटरा नहीं है, चला तो मैं अभी भी उन्होंने चक्कर आने के ऐसा हो रहा, थोड़ा चलाए तो अच्छा रिलैक्स रहेगा बोल के. चक्कर के लिए रिलीफ बैठना, अभी भी मैं चलाऊंगा जहाँ तक डेड एंड रहता ना वहाँ तक चलाऊंगा मैं, समझे? कहीं को बोला था कल दाल राइस खाया मैं. ओके ओके एनर्जी है, ओके. नहीं तो मैं भी ढीला हो हमारा वीकनेस दाल राइस. एनर्जी रे, हाँ एनर्जी दाल राइस. देखो हाँ. అందుకే పిల్లనే ఎక్కినావు కదా. హిమాలయాన్కి కట్ అవుతుంది సైడ్. దత్తు దిగు. అవును, ఎందుకంటే నిన్న స్లషీ రోడ్స్ ఉన్నందుకు వర్షం చూడండి. అమ్మా బైక్స్కు 110 కిలోమీటరు
5-6 గంటలు పడేటట్లు ఉంది మాకు ఇప్పటివరకు. జస్ట్ మేము 10 కిలోమీటర్స్ డ్రైవ్ చేసాం. 780 డ్రైవ్ చేస్తే స్టార్ట్ చేస్తే 790 కిలోమీటర్ డ్రైవ్ అయింది ఇప్పటివరకు. అబ్బా ఇంకా 100 కిలోమీటర్ చుక్కలు కనిపిస్తాయి. రోడ్ పనులు అయితే స్టార్ట్ అయినాయి. యాక్చువల్లీ 2 లేన్ 3 లేన్ హైవే అనుకోవచ్చు, అంత పెద్ద రోడ్ పని నడుస్తుంది. బట్ నెక్స్ట్ ఇయర్ వరకు ఈ రోడ్ కంప్లీట్ అయింది అనుకోండి, మీకు అసలు ఎలాంటి అడ్వెంచర్ దొరకదు జన్స్కార్లో వచ్చి ఇంకా జస్ట్ ఇవి స్నో క్యాప్ మౌంటైన్స్ అలాంటివి చూసుకొని వెళ్ళిపోవచ్చు. ఇప్పుడు ఉన్న లే లాగా ఇది లదాఖ్, అది లదాఖ్ టెరెన్లో మనం ఎక్స్ప్లోరింగ్ చేస్తున్నాము. అండ్ లేలో అయితే ఆల్మోస్ట్ ప్రతి ఒక్క ప్లేస్లో మనకు టార్మాక్ రోడ్ ఉంది. సో ఆడ అంతగానో అడ్వెంచర్ ఏమి అనిపించదు మనకు. అందుకే ఈసారి అడ్వెంచర్ కావాలి కొంచెం జర మా వాళ్ళు కానీ మాకు కానీ కొంచెం అడ్వెంచర్ కావాలని జన్స్కార్ రీజన్ మేము సెట్ చేసుకున్నాం. పొగ చూడండి, ఈ పొగ చూడండి ఎందుకు తెలుసా? ఎండ పడుతుంది, ఆ ఎండ నుంచి ఇవి స్టీమ్ అనేది బయటికి వస్తుంది. నిన్న నైట్ వర్షం పడింది కదా, ఆ వర్షం నుంచి ఈ స్టీమ్ అనేది బయటికి వస్తుంది. ఇది చూడండి టోటల్ ఆ నుంచి ఇది మొత్తం ఇది ఎఫెక్ట్. నిన్న పడిన స్నో వాటర్ కింది డౌన్కి వెళ్ళిపోయినాయి అండ్ ఇప్పుడు ఎండ ఉంది. టోటల్ ఈ నుంచి ఆడ వరకు మొత్తం అదే కనిపిస్తుంది మనకు. इसके लिए वो बाप స్టీమర్ స్టీమ్ నికల్ రా బార్. ఇప్పుడు మనం ఇంక్లైన్ చేస్తున్నాము. బండికి ఉన్న ఆక్సిజన్ లెవెల్ తక్కువ అయిపోయింది అండ్ బ్రీతింగ్ ప్రాబ్లమ్ కూడా ఈ నుంచి స్టార్ట్ అయ్యే ఛాన్సెస్ ఉంటాయి. అందుకే ఎక్కువ యాక్టివిటీ ఎవరికి చేయమని చెప్పలేదు, నార్మల్ స్పీడ్లో వెళ్తున్నాము. అండ్ మొత్తం ఇంక్లైనే ఉంటుంది, ఎక్కాలి. ఇప్పుడు ఈ మొత్తం ఘాట్ సెక్షన్ మొత్తం ఎక్కాలి. అండ్ రైట్ సైడ్లో కనిపిస్తే మొత్తం మనకు ఈ మౌంటైన్స్ అయితే అసలు మనం చూడలేకపోతున్నాం. సో నా కాన్సన్ట్రేషన్ మొత్తం ఈ లెఫ్ట్ సైడ్ ఈ రోడ్ మీద ఉంది. రైట్ సైడ్ చూడాలంటే అసలు మెరుస్తున్నాయి ఆ కొండలు, మంచు కొండలు. వేరే లెవెల్ ఉంది ఎక్స్పీరియన్స్. అండ్ ఆఫ్ రోడింగ్ మాత్రం అదిరిపోయింది. మా వాళ్ళు కూడా ఫుల్ ఎంజాయ్ చేశారు మన వాళ్ళు, ఎందుకంటే వాళ్ళు కూడా వాళ్ళ రియాక్షన్ వాళ్ళ ఫీడ్బ్యాక్ కూడా అడిగాను కదా, సూపర్ అన్నారు. సో కొంచెం నాలోపే కొంచెం చాలా భయం అనిపిస్తుంది, ఎందుకంటే కొత్త రైడర్స్ కదా, ఎక్కడ కొంచెం ఏదైనా ఇబ్బంది అయితే కష్టం అవుతుందని. అది కొంచెం కార్నర్ సైడ్లో నాకు ఆ టెన్షన్ ఉంది అంతే. బట్ చూద్దాం, ఐ హోప్ టచ్ కూడా ఏం కాదు, అదే కోరుకుంటున్నా. లాస్ట్ వరకు అట్లీస్ట్ వరకు లామయూర్ వరకు ఏం కాకుండా కావాలి, ఎందుకంటే జన్స్కార్ రీజన్ చాలా అంటే చాలా రిస్కీ జోన్ ఆఫ్ రోడింగ్లో. ఇది ఇప్పటివరకు చేసిన రైడ్ ఒక ఎత్తు అయితే, రేపు మనం పాదం నుంచి లామయూర్ చేసే రైడ్ అది ఒక ఎత్తు ఉంటుంది. ఎందుకంటే సిర్సిర్లా, షింగేలా ఈ రోడ్ అయితే చాలా వాంగ్లా, జాంగ్లా ఈ రోడ్ మాత్రం వేరే లెవెల్ ఉంటాయి. అబ్బా అమ్మా, దబ్బు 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 పూజ నిన్న నైట్ స్నో పడింది కదా, స్నో చూడండి. ఇది నిన్న నైట్ పడిన స్నో జామ్ అయింది మొత్తం. క్యాచ్ చాలు. క్యాచ్ कैच चलो రైట్. ఈడైతే స్నో క్లియర్ చేస్తున్న రోడ్ల పైన నిన్న పడిన స్నో ఉంది కదా, అబ్బా ఈ చూడండి
ఈడ స్కెట్ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి. స్నో క్లియర్ చేస్తున్నారు ఈడ ఈ జేసీబీలతో. జేసీబీ రెడీ ఉంటాయి ఈ టెరైన్లో. థ్యాంక్ యూ జీ. ఆడ కింద అలా కనిపిస్తున్నాయి రోడ్లు. అసలు ఆడ కింద ఉన్నాయి చూడు రోడ్, మనం ఇంతకుముందు వచ్చిన రోడ్స్ ఆ నుంచి మనం కిందికి వచ్చాం, మీనికి వచ్చినాం ఆ నుంచి. సో ఈ మొత్తం కొండలు ఎక్కుతున్నాం ఆయన ఇప్పుడు. సగం రోడ్ చూడు, ఇది రోడే మొత్తం. నిన్న పడిన స్నో గురించి ఇది మొత్తం రోడే చూడు. నిన్న స్నో పడినంత వరకు మొత్తం కవర్ అయిపోయింది చూడు. ఆడ రోడ్ ఆ నుంచి రోడ్ కనిపిస్తుంది నీకు, ఇక్కడ ముందర కనిపిస్తుంది, చూపిస్తావు. ఆడ నెట్ కనిపిస్తుంది, ఆ నుంచి రోడ్ స్టార్ట్ అవుతుంది. స్నో ఎంత కింద గట్టిగా పడేది, అందుకే ఈడు వరకు వచ్చింది. ఈరోజు మార్నింగ్ క్లియర్ చేసినట్లు ఉన్నారు ఈ స్నో. त्याला सांगितलं मी होतो ఆన్ మారదా లేలే ఆరం కొట్టిండు. నాకు ఈడికి వచ్చినాక వినవాడదు. నేను ఇట్లా ఆగి చూసే వరకు లేలే నాకు వినవాడదు. నేను ఈడ సైడ్ అన్నా ఆడ ల్యాండ్ స్లైడ్ దగ్గర అన్న చూడు. నేను साई का वेट क्या होना, पहले साई ने पैर रखा, फिर से उसने उसके ऊपर वेट डाल दिया, तब तक इसका पैर स्लिप हो गया और फिर उसका वेट थोड़ा सा ये हो गया. फिर साई ने पैर गाड़ी रुक गए ना. చేసేసి బండి తో హోల్డ్ చేసా. బట్ ఏంటంటే ఇతను ఇంకా వాళ్ళకి కాళ్ళు ఇంకా చాలా సేపు కంట్రోల్ చేశారు. ఏం కాదు, ఏమో బండి పడిన పోయింది. ఏం కాదు, నాకైతే ఏం కాదు. గోపురం ఇరిగిపోయింది. గోపురం ఇరిగిపోయింది. मनी यू डिड वेरी वेल एक्चुअली, बिकॉज़ जिस तरीके से बाइक गिरी ना उसकी, उसने ट्राई किया बहुत ट्राई किया मैंने, देखा ना. हेलमेट वगैरह भी स्थिति 5 मिनट्स ब्रेक फेल हो गया उसका. రవి का బ్రేక్ ఫెయిల్. నువ్వు ఫ్రంట్ బ్రేక్ గేర్ మీన తర్వాత కంట్రోలింగ్ ఉంటది మనకు. నువ్వు మైండ్ లో పెట్టుకో. నీ ప్రాబ్లం కాదు, నువ్వు ప్రాబ్లం క్రియేట్ చేస్తున్నావు. అది మైండ్ లో పెట్టుకో. నేను చెప్తున్నాను, రైడర్ అన్నప్పుడు ఒక్కటే కాదు, వెంకాల బ్రేక్ కాదు, గేర్ లో కంట్రోల్ చేస్తాడు, క్లచ్ లో కంట్రోల్ చేస్తాడు, బ్రేక్ లో ఫ్రంట్ బ్రేక్ లో కంట్రోల్ చేస్తాడు. నీ ఒకే బ్రేక్ వాడినాక డిస్క్ ఖరాబ్ అయ్యి మొత్తం బ్రేక్ ఫెయిల్ అవుతుంది తెలుసా. నా అందరు చేసి చెప్పాను అన్న, నీకు రాదు, అది నువ్వు మెయింటైన్ చేసుకొని చెప్తున్నా. సేమ్ హిమాలయన్ నాది కూడా ఉంది, నాకెందుకు అన్ని బైక్ కింద పడింది. అండ్ రవి బైక్ బ్రేక్ ఫెయిల్ అయినాయి. అందుకే రవి బైక్కి కొంచెం ఎక్స్పీరియన్స్ రైడర్ని షిఫ్ట్ చేశాను, వికీని. వికీ ఇప్పుడు రవి బైక్ తోలుతున్నాడు. బ్రేక్ ఫెయిల్ అవుతున్నాడు అంటున్నాడు, కానీ వాడు యూజ్ చేసేది ఎక్కువ రియర్ బ్రేక్, బ్యాక్ బ్రేకే యూజ్ చేస్తున్నాడు. వెంకాల బ్రేక్ యూజ్ చేసినందుకు వరకు డిస్క్ ప్యాడ్ అనేది తొందరగా కరిగిపోతున్నాయి. డిస్క్ అనేది తొందరగా వేడి అయ్యి ఆ బ్రేక్ అనేది పట్టుకోవట్లేదు ఆడ. అందుకే వికీకి చెప్పాను, ఫ్రంట్ బ్రేక్, క్లచ్ అండ్ వెంకాల బ్రేక్ ఈ మూడు మీద కంట్రోల్ చేయి. వెంకాల బ్రేక్ కొంచెం చాలా తక్కువ యూజ్ చేయి, అండ్ ఫ్రంట్ బ్రేక్ అండ్ గేర్స్ క్లచ్ మీద బైక్ కంట్రోల్ చేయని చెప్పాను. తో ఓకే అన్నాడు. అందుకే రవి బైక్ ఇప్పుడు ముందర ఉంది. అండ్ మనం వికీని ఫాలో చేస్తున్నాం. ఇన్ కేస్ ఏమైనా ప్రాబ్లం అయితే మనం వెంకాల ఉంటాం. వెంకాల ఉండేది అనుకో చాలా కష్టం అవుతుంది. అందుకే వికీ, రవి వీళ్ళు ముందర ఉన్నారు. సో ఇలా చూడండి, ఇలాంటి క్యారీ బ్యాగ్స్ చెత్త తెచ్చి ఇలాంటి బ్యూటిఫుల్ లొకేషన్లో పాడేస్తారు. అరే ఎందుకు వస్తుర్రో నాయన మీరు వీడికి? బ్యూటిఫుల్ నేచర్ని ఖరాబ్ చేయడానికి వస్తారు తప్ప వేరేది ఏం లేదు. అట్లాంటప్పుడు మీరు ఇంట్లో కూర్చోండి, ఎందుకు వస్తారు వీడికి? నిన్న స్నో పడింది కదా, ఆ స్నో చూడండి 3 feet వరకు స్నో చెప్పారు మనకు నైట్. ఆ ట్రక్ డ్రైవర్స్ రోడ్ క్లీనింగ్ చేసే మిషన్స్ ఉంటాయి కదా, వాళ్ళు క్లియర్ చేసినట్టున్నారు. అండ్ బైక్ మాత్రం ఘోరంగా స్కేట్ అవుతుంది, అసలు వేరే లేవు. రీడర్ చూడండి, అబ్బా అబ్బా గోవిందా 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 గోవిందా. చలో రైట్ ముందర అయితే కొంచెం చాలా మంచిగా రోడ్ కనిపిస్తుంది. గోవిందా గోవిందా గోవిందా. మొత్తం డౌనే, మనం అక్కడ కిందికి వెళ్ళాలి, మన రోడ్ అటు సైడ్ వెళ్ళాలి మనము. అండ్ ఈ హిమాలయన్ మొత్తం ఇప్పటివరకు మనం కవర్ చేస్తున్నాం. ఇది చూడండి లెఫ్ట్ సైడ్ వేరే లెవెల్ ఉంది. అడ్వెంచర్ ఈ ఎత్తు కాకుండా ఈ ఎత్తు వెళ్ళిపోయింది. సూపర్. ఘోరంగా
రైట్ స్లషీ రోడ్స్ మొత్తం చూస్తున్నాం ముందులో కూడా. గోవింద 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 గోవింద. మనకు రోడ్ ఆడ కనిపిస్తుంది, ఆ రోడ్ డౌన్లో ఉన్న రోడ్ కనిపిస్తుంది. ఈ కొండలు దిగిన తర్వాత మనకు ఇంకా టార్మాక్ రోడే ఉంటుంది. చూద్దాం మన టార్మాక్ రోడ్ ఎప్పుడు కనిపిస్తుందో అండ్ మనం ఎప్పుడు మళ్ళీ నార్మల్ రూటీన్కి వెళ్ళిపోతాము. వేరే లెవెల్. చూడండి తీసుకోది పడిపోయి రైట్. दादाजी के बोले तो हाथ मत लगाओ, नहीं तो नाम बता दूंगा आपका। ओके भाई एक ब्रेक खतरनाक, क्या बोलते गट्टू? ब्रेक फेल है क्या? अरे भाई इधर देखो एक बार, उसको पता जरा अभी, उसको पता ब्रेक फेल है क्या? ओके मैं मालूम बता ఎలా ఉంది ఎక్స్పీరియన్స్? గుడ్ గుడ్ నైస్ నైస్ లిటిల్ బిట్ ఫియర్. ఆ రోడ్ కనిపిస్తుందా, ఆడికి వెళ్ళాలి మనం. ఆ కిందికి కొండ మొత్తం ఇప్పుడు డౌన్ దిగుతాము. రైడర్స్ వస్తున్నాం ముందర. ఒక విషయం ఆడుతాం వాళ్ళకి. कैसा रोड आगे? आगे खराब ही है। खराब है, ये तो पूरा ऑफ रोड ही था. हाँ आगे बट बहुत ज़्यादा ऑफ रोड नहीं है। ओके 1 hour में भी। पादुम पदुम तो काफ़ी रोड है, मतलब इट्स लाइक इजी टारमैक। ओके इट्स ऑफ रोड बट ओके इजी, यू कैन राइड एट 50। ओके ओके आगे तो बहुत है, बहुत ऑफ रोड है आगे. पूरा स्लशी एरिया है. ओके थोड़ा ध्यान से चलाना. बाइक स्केट हो रही है और कीचड़ में स्लिप हो रही है. कहाँ से? मनाली से स्टार्ट किया आपने? मनाली जिस्पा, हाँ जिस्पा शिंकुला होते हुए ओके we stayed in Padum, ओके. then we are heading towards Kashmir। कश्मीर ओके. लद्दाख नहीं जा रहे हो? कर चुके हैं, हो गया। ओके बहुत है। ओके तो हम लोग अभी ये सिंगेला वाला जो है जांगला वांगला अच्छा तो you are going to Padum, पादुम से. सिंगेला, हाँ वो रोड इससे ज़्यादा खराब है। हाँ इससे ज़्यादा खराब है. Because somebody came to the hotel yesterday, they were telling us it's worse। उसमें there are some places where it's हाँ राइट राइट. हाँ तो वहाँ पे थोड़ी दिक्कत हो, इसमें थोड़ा slush भी स्लैश भी हो जाएगा. but doable। हाँ हो जाएगा. थोड़ा एडवेंचर तो मांगता ही है. चलो हैव अ सेफ राइड. सेफ राइड मैन, सेफ राइड. ఓకే చలో రైట్. సో ఫీడ్బ్యాక్ తీసుకున్నాం ముందర ఉన్న రోడ్ ఎలా ఉంది అండ్ మనం కూడా వాళ్ళకి ఫీడ్బ్యాక్ ఇచ్చాం ఇంకా ఉన్న రోడ్ ఎలా ఉంది. సో ఇది కమ్యూనికేషన్ ఉంటుంది వచ్చే ట్రావెలర్స్ రైడర్స్ మధ్యలో. అండ్ ఆఫ్ కోర్స్ అడగాలి వాళ్ళందరికీ. ఓ చాలా డీప్గా ఉన్నాయి. సో అడగాలి, కమ్యూనికేషన్ అయితే చేసుకోవాలి. ఎందుకంటే మనకు కూడా ముందర ఉన్న సిచ్యువేషన్ తెలిసిపోతుంది. రోడ్స్ గురించి, క్లైమేట్ గురించి, ఆడ ఉన్న వివరాలు తెలుసుకుంటాం మనము. సో అది ఒక బెనిఫిట్ ఉంటుంది. సో 10-15 minutes బ్రేక్ తీసుకున్నాం. ఎందుకంటే టోటల్గా డౌన్ ఇప్పుడు బ్రేక్ ప్యాడ్స్ బ్రేక్ ఫెయిల్ అవుతున్నాయి. అందుకే బ్రేక్ కోసం కొంచెం 10 minute బ్రేక్. అండ్ మనల కోసం వాటర్ బ్రేక్ ఒక 10 minutes తర్వాత స్టార్ట్ అవుతాం. స్టార్ట్ అయ్యి మనం వెళ్ళాలి పాదం ఇంకా ఆల్మోస్ట్ 70 kilometers ఉంది. సో అప్పటివరకు కొంచెం బ్రేక్. ఈ వ్లాగ్ ఈయనే ఫినిష్ చేస్తాను. ఎందుకంటే ఇప్పటివరకు చేసిన ఆఫ్ రోడింగ్ ఒక ఎత్తు అండ్ ఈ నుంచి తర్వాత మొత్తం నార్మల్ టార్మాక్ రోడ్ ఉంటుంది. అండ్ వీడియో చాలా లెంత్ అవుతుంది. సో కొంచెం అందులో మేము చేసిన అడ్వెంచర్ మీకు చూపిస్తాం. ఆ అడ్వెంచర్ మీరు చూడండి. ఇది ఒక రిక్వెస్ట్ మీ అందరికీ, ప్లీజ్ స్కిప్ చేయకండి, వీడియోని స్కిప్ చేయకుండా చూడండి. అండ్ ఇప్పుడు ఈ తర్వాత మనకు వెళ్ళాల్సిన రూట్ ఇది. ఈ నుంచి మనం అక్కడ వెళ్ళాలి. సో ఈ వీడియో ఈయన ఫినిష్ చేస్తా. ఇన్ కేస్ వీడియో నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని కంపల్సరీ ప్రెస్ చేయండి. కలుద్దాం మనం నెక్స్ట్ వ్లాగ్లో. బాయ్. రోడ్ల పని అయితే నడుస్తుంది. రోడ్డు పని అయితే మస్తు వీడు ఊకే వర్రుస్తున్నాడు.